శ్రీ విష్ణు హీరోగా నటిస్తున్న విష్ణువిన్యాసం ప్రమోషన్ లో బిజీగా ఉన్నాడు శ్రీ విష్ణు. అయితే ఎక్కడ చూసినా చేతిలో కోతి బొమ్మతో కనిపిస్తున్నాడు. ఎందుకు ఇలా అని క్వశ్చన్ చేస్తే వెంటనే క్లారిటీ ఇచ్చాడు శ్రీ విష్ణు. అదేంటో ఈ వీడియోలో చూద్దాం. నమస్కారం. లవ్ ప్రాబ్లం, గర్ల్ ఫ్రెండ్ తో గొడవ, బ్రేకప్ డ్రామా, కెరీర్ కన్ఫ్యూజన్, ఇంట్లో వాళ్ళ నుంచి దొబ్బులు. టాలీవుడ్ లో సహజ నటన, కామెడీ టైమింగ్ తో స్పెషల్ ఫాలోయింగ్ సొంతం చేసుకున్న శ్రీ విష్ణు మరొకసారి తనకి కలిసి వచ్చిన కామెడీ మూవీతో వచ్చేందుకు సిద్ధమయ్యాడు. యదునాథ్ మారుతీరావు దర్శకత్వంలో సుమంత్ నాయుడు నిర్మించిన విష్ణువిన్యాసం ఫిబ్రవరి 27న థియేటర్లోకి వస్తోంది. శ్రీ విష్ణు, నయన్ సారిక జంటగా నటించిన ఈ సినిమా ప్రమోషన్ లో బిజీగా ఉన్నారు టీం. ఎంటర్టైన్మెంట్ కింగ్ గా పేరు పొందిన శ్రీ విష్ణు సూపర్ హిట్ అందుకోవటం ఖాయమంటున్నాయి ట్రేడ్ వర్గాలు. ఇప్పటికే ఈ సినిమా నుంచి వచ్చిన ప్రమోషన్ కంటెంట్ ఆకట్టుకుంది. ప్రీ రిలీజ్ ఈవెంట్ కూడా సినిమాపై బజ్ పెంచింది. ఈవెంట్లో శ్రీ విష్ణు స్పీచ్ కూడా చాలా సరదాగా సాగింది. నిర్మాతలు పూర్తి స్వేచ్ఛ ఇవ్వటంతో చాలా బాగా వచ్చిందని, నయన్ సారిక అద్భుతంగా నటించిందని, డైరెక్టర్గా చాలా కూల్ పర్సన్ అంటూ మాట్లాడాడు. ప్రేక్షకులు హాయిగా నవ్వుకునేలా సినిమా ఉంటుందని చెప్పాడు శ్రీ విష్ణు. అయితే ఈ ప్రమోషన్స్లో ఎక్కడ చూసినా విష్ణు చేతిలో కోతి బొమ్మ కనిపిస్తోంది. బొమ్మను పట్టుకొని ఎందుకు తిరుగుతున్నాడు అనే డిస్కషన్ కూడా సాగుతోంది. ఇదే విషయాన్ని క్వశ్చన్ చేస్తే క్లారిటీ ఇచ్చాడు యంగ్ హీరో శ్రీ విష్ణు. నా గ్రహస్థితి బాగాలేదు, కోతి పిల్ల పక్కనుంటే మంచిదని జ్యోతిష్యుడు చెప్పాడు. కోతి పిల్లని తెచ్చుకుంటే కరుస్తుందని కోతి బొమ్మ పట్టుకొని తిరుగుతున్నా అంటూ ఫన్ జనరేట్ చేశాడు. విష్ణువిన్యాసం సినిమాలోనూ జాతకాలు నమ్మే వ్యక్తిగా నటిస్తున్నా అని చెప్పాడు. ప్రమోషన్లోనూ కామెడీ టైమింగ్తో ఆకట్టుకుంటున్నాడు అంటూ ప్రశంసిస్తున్నారు ప్రేక్షకులు. విష్ణువిన్యాసం తర్వాత ప్రాజెక్ట్ కూడా ఆల్రెడీ ఫిక్స్ అయింది. సామజవర్గమన సినిమాతో డైరెక్టర్గా పరిచయమైన అబ్బరాజుతో మరొక మూవీకి గ్రీన్ సిగ్నల్ ఇచ్చాడు శ్రీ విష్ణు. సంక్రాంతి కానుకగా వచ్చిన నారీ నారీ నడుమ మురారితో అబ్బరాజు మరొక హిట్ అందుకున్నాడు. ఈ మూవీలోనూ గెస్ట్ రోల్ చేశాడు శ్రీ విష్ణు. ఇప్పుడు సేమ్ కాంబోలో మరొక సినిమా రాబోతుందని మైత్రి మూవీ మేకర్స్ ప్రొడ్యూస్ చేయనున్నారని టాక్. ఇందులో సుమ కొడుకు రోషన్ కనకాలతో మోగ్లీ మూవీలో నటించిన సాక్షి మధోల్కర్ హీరోయిన్గా ఫైనల్ అయింది. సుదర్శన్, వెన్నెల కిషోర్ భాగమయ్యారు. త్వరలోనే ఈ సినిమాని కూడా అధికారికంగా అనౌన్స్ చేయనున్నారు. ఈలోగా ఫిబ్రవరిలో విష్ణువిన్యాసం వస్తోంది. మార్చి 6 మృత్యుంజయ విడుదలవుతోంది. ఆ తర్వాత కామ్రేడ్ కళ్యాణ్ అనే మరొక సినిమా ఉంది. ఈ హడావిడి పూర్తయిన వెంటనే అబ్బరాజుతో సినిమా స్టార్ట్ చేసే ఛాన్స్ ఉంది. మొత్తానికి వరుస హిట్స్, వరుస ఆఫర్లతో శ్రీ విష్ణు చాలా బిజీ.